안녕하십니까. 원로의 약초 이야기입니다. 오늘 소개할 약초는 단풍마입니다. 생약명은 천산용이라고 하는데 산을 뚫는 용이라는 뜻입니다. 어린 잎은 나물로 먹고 실제로 사용하는 부위는 등잎뿌리입니다. 등잎뿌리는 옆으로 뻗어가는 것이 특징인데 한 뿌리를 채취하게 되면 한 곳에서 많은 양을 채취할 수 있습니다. 채취 시기는 가을입니다. 성질은 따뜻하고 쓰고 단맛이 있고 독성이 없으며 일회 사용량은 10에서 12g을 달여서 드시면 됩니다. 약성은 주로 호흡기 질환과 관절염, 요통, 타박상, 기침, 천식, 만성기관지염, 갑상선 질환, 허약체질 등에도 사용합니다. 그럼 오늘은 여기까지입니다. 감사합니다.